现在我们看到的是奥运会比赛项目中的钓鱼基本功比赛。这位是中国选手大鱼野钓，很有创意，用麻绳代替鱼线，看他要怎么操作。第一种，拿起子线，撑开翻转，食指掏出，双圈合并，食指穿过双圈，拉紧，拉着双钩子线双向收紧，子线很自然地向两边分叉。第一种完成。第二种，拿起子线交叉对折，缠绕两圈，用单线穿入双圈内，拉紧，拉着双钩双向拉紧。第二种完成。第三种，拿起子线重叠，左手掏出双圈，一个钩从上往下穿入圈内，另一个钩从下往上穿入圈内，拉着重叠线调整子线距离，拉紧，然后拽着双钩双向拉紧。这个绑法子线从两边自然分叉。第三种完成。第四种，双手拿起子线各打一个圈，双圈重叠，拿单线圈穿入双圈内，拉紧，拉双子线双向收紧。第四种完成。如果对你有帮助，留下点赞和关注，谢谢。